लक्ष्मीनारायणाभ्यां नमः, सोमेश्वराभ्यां नमः, वामदेवाभ्यां नमः, श्रीमन्त्राभ्यां नमः, कृष्णाभ्यां नमः, सीतारामाभ्यो नमः, रावणेभ्यो नमः। नमस्कारान् समर्पयामि। सर्वे देवतां नारायणाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, गोविन्दाय नमः, विष्णवे नमः, मसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, श्रीकेशाय नमः, पद्मनाभाय नमः, पद्मनाभाय नमः, दामोदराय नमः, त्रिकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, रुद्राय नमः, मृत्युतमाय नमः, दोक्षाय नमः, नारसिंहाय नमः, कृताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः, శ్రీకృష్ణపరబ్రహ్మణే నమో నమః। అక్షతలు వాసన చేసి అక్కడ ఉత్తిష్టంతో ప్రధానం చీరా జాకెట్టు అవన్నీ రెడీ చేసుకున్నాం సన్నిధిలో। ఉత్తిష్టంతో పద విజాజాః బ్రహ్మకర్మ సమానవే ఓం భూః ఓం భవః ఓం శుభః ఓం మహ ఓం జనః ఓం తమః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్। ముక్కు పట్టుకుని మమ అనుకోమ్మా, యజమానస్య మమ ఉపాత్త ముక్కు పట్టుకోమ్మా, మమ అనుకోండి। మమ ఉపాత్త దురదక్షయద్వారా పరమేశ్వర ప్రత్యక్ష పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభన ముహూర్తే మహావిశ్వరాజ్యాయ ప్రవర్తమానస్య అద్య బ్రహ్మణాద్యవరాసే శ్వేతవరాహకల్పే వైవస్వతా మన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే।